الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ އުއްމަތަށް ދިމާވެފަވާ އެންމެ ދެރަ ނުވަތަ އެންމެ ކަންބޮޑުވާން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން ކަމުގައިވާ ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ މި ހިތްދަތި ކަންތައްތައް ނުވަތަ އެބައިމީހުން އެ ތަޙައްމަލް ކުރަމުންދާ ދަތި އުނދަގޫ ދުވަސްތައް. އާދެ، ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް އިރު އަރާގެން މި އަންނަނީ އެތައް ބަޔަކު ޝަހީދުވާ އަޑުތަކާގެން، އެތައް އަންހެނުންނެއް، އެތައް ކުޑަކުދިންނެއްގެ މަރުގެ ޚަބަރާއެކުގަ. އާދެ، ފާއިތުވެދިޔަ ހަފްތާގެ ޚަބަރުތަކަށް ބަލާލާއިރުވެސް، ފަލަސްޠީނުގެ އެތައް އެތައް މުސްލިމު އަޚުންނާ އުޚްތުންނެއް އެވަނީ ޔަހޫދީންގެ އަނިޔާވެރި ރަޙުމްކުޑަ ޢަމަލުތަކުގެ ޝިކާރައަކަށްވެ މި ދުނިޔެ ދޫކޮށްފަ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ ހިތުގަ މިކަމުގެ ސަބަބުން އަޅަމުންދާ މި ވޭން ޙަޤީޤަތުގަ މީ އަޅުގަނޑުމެންގެ ހިތުން، އަޅުގަނޑުމެންގެ ދުލުން، އަޅުގަނޑުމެން ހިތުގަ އުފެދޭ ޝުޢޫރު ބަޔާންކުރަން ދަތި އެހާވެސް ހިތާމަވެރި ވާހަކަތަކެއް. އެހެންމަ އަޅުގަނޑުމެން ފަލަސްޠީނުގެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް އެބަޖެހޭ ކުރަން. އަޅުގަނޑުމެންނަށް ވެދެވުނު އެހީއެއް އަޅުގަނޑުމެން އެބަޖެހޭ ވާން މާލީ ގޮތުން ވެސް، އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފިޒިކަލީ ނުވަތަ އަޅުގަނޑުމެންނަށް އެތަނަށް ގޮސް އެހީ ނުވެވުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ އަޚުންނާ އުޚްތުންނަށް ކެތްތެރިކަން ދެއްވުމާ، ފާފަ ފުއްސެވުމާ، އެ ބަލިމީހުންގެ ޝިފާ ދެއްވުމުގެ ދުޢާ ކުރުމުން ކަމުގަ ވީނަމަވެސް، އެ ވެވެން އޮތް ގޮތަކަށް އެހީއެއް ވެދިނުމަކީ، ވެދިނުމަކީ މިއަދު އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އެހެންމަ މި ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އެ މުސްލިމުންނަށްޓަކާ މިއަދު ކުރެވެން އޮތް އެންމެ ބޮޑު ކަންތައްތަކަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ އަޚުންނާ އުޚްތުންގެ ޙައްޤުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު އެންމެ ރަނގަޅު މަސައްކަތެއް ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. والسلام عليكم ورحمة الله وبركاته. މަގުމަތިވެފަ، މާޔޫސްވެފަ، ފެންކަޅިވެފަ، ބިރުވެރިކަމުން، ނާމާންކަމުން، ރޮއެ ރޮއެ ތިބީ ގޮތް ހުސްވެފަ.